পাইছে উরি বাপ রে মার কি ভাঙিছে কোনটো নকা ভাঙিছে ওপৰত পাই নেকি কি হৈছে রে ও এটো অহাকালে আপোনাক দিম আপুনি খাব না ওরে বাপ রে এবার পাড়াপাটি ডাঙরটো পাইছে দে হেল্ল' বন্ধুসকল ৱেলকাম বেক টু মাই ছেকেণ্ড চেনেল দিনন দিয়া ব্লগ আজি মানে বন্ধুসকল চামুকুৰা বুলি আহিছোঁ মানে পানী ঝৰাত এয়া চাব পাৰে আমাৰ মামী নিতামণি আমাৰ বৌ প্ৰসঞ্জিৎ বিতাপন আহিছে আৰু এয়া চাব আলচিয়াটো মানে এই কাপোৰ ভিজিবৰ ভয়তে মানে এই ঘূৰ্ণিকাটো মানে পূৰা একদম ইয়াৰ কিনাৰত কিনাৰত মানে একদম চামুকুৰা আছে কৰচাম এ মজা পাই গ'ল তো বন্ধুসকল যিহেতু মানে চামুকুৰা বুলি আহিছোঁ তেনেহ'লে ময়ো মানে নামিব লাগিব পানীত এয়া আমাৰ মামী পুৰা ডুবি ডুবি একদম কুৰে আছে দে এই এইটো দেখোন যাব দেখোন উৰি উৰি ডুবি আছে মামী পাই আছে না চামক নিতামণি নিতামণি পাই আছে না নাই এৰ বাপৰে বুই একদম ডাঙৰ ডাঙৰ পাই আছে দে এইযো নিতামণিৰ এইটো ঐ মজা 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 পানী লাম্বা নেকি নিতামণি গুণিকাক লৈ আন যা সি ভিজিবৰ কাৰণে ভয় খাই আছে যাওকচোন আৰে ই বিতুপন আৰু প্ৰসঞ্জিতটো একদম তামাম গা ধুইহে আছে চাপ আৰে ইয়াত গা ধুবলৈ তামাম ভাল লাগে এ নিতামণি অৰে চামুকটো ক'ত ঘূৰাই মানে বেছি হৈ আছে ইহঁতৰ মানে গা ধুৱাহে দেই অ' নিতামণি ঐ মামী ঐ গুণিকা ভিজিবলৈ ভয় খাই আছে যাওকচোন দিয়ক মানে ভিজিবলৈ ভয় কৰি কৰি মানে চামুক কৰা আছিলে ঐ গুণিকা কেনে মজা কেনে দিয়ক দিয়ক বন্ধুসকল এয়া চাব পাৰে তামাম চামুক কৰি আছে ইহঁতে আৰু মই এইফালে বহুত তাতে মানে জমা কৰি দি আছোঁ দিয়ক এয়া চাওক এইটো মানে দি দিলোঁ ইয়াতে মজাকে খাম দিয়ক দেই তো বন্ধুসকল ময়ো বিচাৰি চাম চামুক মানে ইয়াত পায় না নাপায় মানে সেই কাষতহে এনেকুৱা কাষত কাষতহে চামুকবিলাক থাকে ন সেইকাৰণে এইফালে মানে বিচাৰি আছোঁ দিয়ক এইফালে বোলে এনেকুৱা মাছ পালে মাছ ল'ম চামুক পালে চামুক ল'ম এচাপৰে দিয়ক বা গুণিকা বহুত পাইছে দেখোন বাপৰে জাবৰা জুবৰা আনিছে নেকি হা গুণিকা হা ধৰিলে পাই ঠেং নাই যে চামুকৰ সেইকাৰণে ধৰিলে পাই অ' নিতামণি ক'ত ক'ত জুলি তো বন্ধুসকল এয়া মানে গুণিকাই মানে পুৰা পাই আছে বোলে চামুক আৰু ময়ো আমি পিছি পিছি গৈ আছোঁ মানে গুণিকাৰ পিছে পিছে চামুক কৰি আছোঁ এয়া নিতাৰণেও মানে পাই আছে অ' নিতামণি পাই আছে না মাছ পাইছিল নেকি এ মজা ডাঙৰ ডাঙৰ মাছ পাই আছে নিতামণি অ' বিতুপন পাই নাপায় নাপায় কি নহ'ব নহ'ব কি কাম কি কাম আছে কওকচোন কি হ'ব ধানৰ কাম খালি ভাতে খাই থাকে খালি ভাতে খাই থাকে দিয়ক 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 কি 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 বোন ক'ত বোন আছে ধানত নেকি আজি গুণিকা মোৰ আজি গুণিকা মোৰ কাৰণে গালি খাব না গুণিকা যা তো বন্ধুসকল এয়া মানে কিনাৰতে আহিছোঁ মানে চামুক কুৰাবলৈ এইফালে বা পাই না নাপায় চাব লাগিব মানে বন্ধুসকল চামুকটো মানে এনেকুৱা ধৰিলে পাব না নাপাব মানে কি ক'ম বন্ধুসকল ইয়াত যিহেতু আহিছোঁ চামুকটো নাই বাৰু চাওকচোন বন্ধুসকল মই দেখোন এটাও মানে পোৱা নাই বুলি চামুক আৰু ইহঁতে তো বন্ধুসকল ইয়াত বোলে মানে চামুক নাপায় কৈ আছে এই মানে অলপ মানে ডাউনত পাব নেকি এই যে নিতামণি ডাঙৰ মানুহ যে সি ডাঙৰ ডাঙৰ চামুক পাই আছে চাওক চাওক কোনটো পাইছে
Uri babre, manu dangor, samu ko dangor dangor paya sih deh. Hei, file mami tu kali mana gaduh aja besto. Mana gaduh leh ahi sih, mana kiko mundu kalah sopre. Ya, mana guri kadiok. Headmaster tu dia sih muk. Headmaster. File diok. Ya, sopre samu kiman hol sopre. Ikhlas aku nunggu itu. Kau yang mana di kun? Hah, gunika? Ini kholai full oleh jambu pari mau gunika? Kamu sih niki? Korok ki? Korok jale malenya mari kabo. Malenya mari kabo niki? Hari ya time pass niki. Time pass kerja. Oh, kau cai. Kiko sih baidu? Kuana ya? Kunia dikit pun luar ya? Kunia dikit pun luar ya punak? Hoi niki, mau mati ya nih sih mau kerne kali kamu beserah mana gunting katu, dia gunting dia, mau mana aku kam nai, samu kali korai kamur, hehehe, ha, dia, ya khun dor sa mami kintu, asik lagi ekdom bal gak holde, dikit boleh siapa sih, tamam dunia. Mana samuk tu, eta duita he kalle kuri bo, kini guard hua visi yar, ekdom mozza. Kuru kuru pai mui. Kalle kuru kuru pai. Manu tu dangor kuru kuru pai mule. Kiu si mami, kiu bangi si? Hah? Sang sang sang. Sang, kuntu noka bangi si? Yeah. Mana bunuh kor, samu kurang mulai ahi ni. Mana, mamir noka suka mana bangi kor bunuh kor. Ia ahi loga kotor re, tengor noka bangi kor. Itu. Ki. Jinai. Jinai boleh kau hari ni. Jinai. Jinai tu kain akhir re? Kain. Itu apa nak kirim? Wahkali. Itu wahkali apa nak kirim? Apa ni kamu na? Diok diok diok. Ibu diok bu. Ia di stok. Mana bapa telat? Hahaha. Ini kau tengok lagi. Hahaha. Ya saya sun. Ya buaya mana agam. Ui bapa. Saya sun pot kili aje. Ya boleh samu kuro bundu kalau saya sun. Ya boleh samu kuro ah manu. Ya saya pere. Kiusi. Hah? Kiusi re? Om jadu mundro balui ja. Samu pere mana? Mana samu kuro tu kuro dah alsi lagi mundro ikan aram kabel kiusi arah ekdom kolor gosor. Ya saya pere. Gunika tamu kosong re se. Hat kati jauk, hat kati jauk, na? Kosong kurba lagi, juli jawa lagi korat. Korat. Eh, muda. Aji special galik kamu sakit. Ekdom bare. Fatapati. Hey, mami. Gunika si galik kamu aji special. Apa ni? Kiko mau bisa retak? Muda. Aji gunika bala tar marpora special galik kamu. Apa ni kiko botak? मारी भाई लगी की को है गुनिका मैंने बिसी दिखाई दे ओ बिसी दिखाने की अरे मारे लगे ओरे बाबा क्यों बा गुनिका हाँ गुनिका क्यों बा इनको हले भले हो मोर जिदी मोर माँ जिदी मोक आदर करे यही बिलंग दिखी बा नोरे हाँ हाँ गली खले से भाल लगे Wah bre, hey, kholayan, hey, kholayan, kau dah he, kholay, jah Julian, gro, ayah samu pare, mana samu kuro alsite buaya agam, pol kosor udik ini ayah saya samu pare, pare wah bre, ibar pada pade dangor tu masih deh, pada pade, perut. Obrol pain lagi. Tuh.
তো বনগল এ বহুতে মানে গুনিকা হতে পুরা একদম আমার মামি হতে নিটামনি হতে পুরা একদম মানে কুরে আছে আর মই একদম সামু কালেক করিবলৈ গই আছো এ গুনিকা এ এ হা আলসি লাগছে নেকি হা ই বড় বড় সামু কুরে বলে এ গরম চামু কুড়াবলৈ ভালে লাগি আছে মোক এ গুণিকা এনে গরম দি আছিল বটর টু এটা মানে পানি আহি গল বেশি ফুটি হয়ে আছে এই কোট আনি আছে এটু ইয়া সব পারে আরে বাপ রে গুণিকা সাক হ্যাঁ কম্পিটিশন আরে বাপ মানে পানিত কাটুর কম্পিটিশন নাকি এ বাপ রে নব না কি কেনেকুৱা দুষ্ট আপোনালোকে হাহি চাও না ইমান মজাকে হাহি দিয়ে ঠিক আছে না তার হাহি দু ঐ নিতামনি এই গুণিকার দরে হাহি দিয়কছেন এবার ইয়া ও হয় নাকি ডুবি ডুবি লুই আনুকছুন সামু কেটা পারে ডুবক একো নহয় না না শিম্পু এক টকার দি দিম নহয় বাপরে আজিকালি ছোৱালী বিলাকে কি কি করে এক্সপা না এক্সপা বাপরে ডুবিয়া করো তো ডুবে বন্ধুসকল আমার মানে চামুক কুরুয়া একদম হয়ে গেল মানে ইমান পোৱা নাই বাৰু অকণমানহে পাইছো এ চাব পাৰে মানে তথাপিও মানে হয়ে গেল মানে কি কম বন্ধুসকল মানে একদম মানে পুরা বতাহ আহি আছে পুরা আর খুন্দিয়া হবলৈ ধরিলে না সেইকাৰণে মানে আমি চামুক কুরুয়া মানে ইয়াতে মানে স্টপ করে দিলো বাৰু বন্ধুসকল এতিয়া মানে চামুক পুরাই একদম গা ধুই পুরাই একদম ফ্রেশ করে আহিলো মানে একদম এতিয়া মানে ভিডিওটো আমি ইয়াতে সমাপ্ত করে লম তো বন্ধুসকল ভিডিওটো চাই কেনে পালে যদি ভাল লাগে তেনেহলে লাইক শেয়ার কমেন্ট আর চ্যানেলটো সাবস্ক্রাইব করে দিয়ক আর কাকাটি থাকা বেল আইকনটো থাপা করে মার তো বন্ধুসকল আজি ইমানে ধন্যবাদ।